हेलो फ्रेंड्स, आई एम राजेश। फ्रेंड्स, मेरे इंका मैं यूट्यूब चैनल ने सब्सक्राइब होते इपड़े सब्सक्राइब अदे विधि पक्ने बेल आइकन टैप अपड़े नैन यूट्यूब वीडियो अपलोडा नोटिफिकेशन रूप में मे मोबाइल को सर। फ्रेंड्स, मैं यूट्यूब चैनल टेन्त क्लास संबंध में इंटरमीडियट डिग्री स्टूडेंट संबंधी प्रीवियस पेपर्स इंपॉर्टेंट क्वेश्चन अंड मटेरियल अंड फाइनल पेपर्स फ्रेंड्स कावास वीडियो अनेजी का फैंड चाहिए मैं यूट्यूब चैनल प्ले लिस्ट ओपन कावास वीडियो अनेजी का फैंड चयु। फ्रेंड्स, इधना इंस्टाग्राम अकाउंट फ्रेंड्स डाउट्स मेसेजी कंपलसरी रिप्लाई अनेता। ओके, नाउ लेट्स स्टार्ट अवर वीडियो। हेलो फ्रेंड्स, मैं डिग्री सेकंड सेमेस्टर संबंधी अकाउंट्स बिल्स संबंधी प्रॉब्लम एक्सप्लेन चाहिए वीडियो फ्रेंड्स चूडी मुझे जस्ट स्मॉल इनफॉरमेशन फ्रेंड्स मन की सेकंड ईयर इंटरमीडिएट मन की अकाउंट्स टॉपिक्स वे सर की मन के अंटे डिप्रिसिएशन भी बिल्स एक्सचेंज एंड कंसाइनमेंट संबंधी टॉपिक्स उठाई फ्रेंड्स। नेक्स्ट मन डिग्री सेकंड सेमेस्टर डिप्रिसिएशन बिल्स एक्सचेंज एंड कंसाइनमेंट संबंधी टॉपिक्स उठाई फ्रेंड्स। ओके, रेंडु सेम इंटरमीडिएट ये प्रॉब्लम्स उठाए ये मॉडल्स आते उठाए अदे मन की डिग्री सेकंड सेमेस्टर अकाउंट उठाई फ्रेंड्स। कापोते डिग्री कोई डेप्त का इकडेटे कुछ मिनिमम बेसिक्स नॉलेज कोसम टॉपिक्स अभी उठाई फ्रेंड्स। ओके, रेंडू सेम ओकेला उठाई कंफ्यूज अवसर अवसर लेकिन मन की डिग्री सेकंड सेमेस्टर वे सर की मैं डिप्रिसिएशन संबंधी 10 मार्क्स प्रॉब्लम उठाई। नेक्स्ट बिल्सन संबंधी 10 मार्क्स नेक्स्ट कंसाइनमेंट संबंधी 10 मार्क्स उठाई का मन की सेकंड ईयर इंटरमीडिएट वे सर के 5 मार्क्स एमो डिप्रिसिएशन उठा। नेक्स्ट बिल्स संबंधी 5 मार्क्स कंसाइनमेंट 10 मार्क्स उठा। मार्क्स फ्रेंड्स डिफरेंस अने टापिक अंड मॉडल्स अंड प्रॉब्लम्स डिफरेंस अनेशय ना आलरेडी मैं यूट्यूब चैनल डिग्री सेकंड सेमेस्टर संबंधी बिल्स संबंधी क्लास अंटे 15 क्लास ओकेना 15 क्लास अंटे 14 प्रॉब्लम्स उन्नाई अंड फर्स्ट क्लास वे सर के एंट्री संबंधी अन्ट आ विधा मन की टोटल 15 वीडियो अने फ्रेंड्स बिल्स एक्सचेंज संबंधी टोटल 14 प्रॉब्लम्स एक्सप्लेन अभी एमेंटो मेरे सारी ना चूपा चूँगी ने 14 प्रॉब्लम्स अनेसार चूपा ओकेना मोतम बिल्स एक्सचेंज संबंधी प्ले लिस्ट मन के अंटे एंट्रीस उठाई। नेक्स्ट जनरल बिल्ल की संबंधी हार्ड डिजाइनड बिल प्रॉब्लम्स उठाई। नेक्स्ट डिस्काउंटेड बिल की संबंधी हार्ड डिजाइनड प्रॉब्लम्स उठाई। नेक्स्ट एंडर्स्ड बिल की संबंधी हार्ड डिजाइनड बिल उठाई। नेक्स्ट बिल सेंटर कलेक्शन संबंधी हार्ड प्रॉब्लम नेक्स्ट डिजाइनड प्रॉब्लम उठाई। नेक्स्ट 4 टॉपिक्स कल हार्ड प्रॉब्लम उठाई। नेक्स्ट 4 टॉपिक्स कल डिजाइनड प्रॉब्लम उठाई। नेक्स्ट 4 टॉपिक्स नोटिंग चार्जेस वस्ते मन प्रॉब्लम अभी यह विधा चेयर दाख संबंधी उठाई। नेक्स्ट रेन्यूअल ऑफ द बिल ओके रेन्यूअल ऑफ द बिल की संबंधी प्रॉब्लम उठाई। यह विधा मन की टोटल मन की मन बिल संबंधी 15 वीडियोस उन्नाई फ्रेंड्स। ओके, ऑलरेडी नैन इनफॉर्मेशन अने मन की सेकंड ईयर सेकंड ईयर इंटरमीडिएट लो उन्ना टॉपिक्स मन की डिग्री सेकंड सेमेस्टर लो कूडा उन्नाय कदा। सो अंदुके नेनु एमंटुन्नानंटे इक्कड ऑलरेडी सेकंड ईयर संबंधिंचिन वीडियोस नि नेनु जस्ट स्मॉल एडिट चेसि नेनु डिग्री सेकंड सेमेस्टर प्रॉब्लम्स अनि नेनु इप्पुडु मीकु एक्सप्लेन चेस्तुन्नानु फ्रेंड्स। ओकेना, मीकु जस्ट इटुवंटि प्रॉब्लम नेनु మళ్ళీ సెపరేట్గా డిగ్రీ వాళ్ళకి ఎక్స్ప్లెయిన్ చేయడం ఎందుకులని నేను ఈ వీడియోస్ ఇంటర్మీడియట్ సంబంధించిన వీడియోస్ని జస్ట్ ఎడిట్ చేసి మీకు చూపిస్తున్నాను. ఓకేనా, జస్ట్ మీకు ఒకసారి ఈ వీడియో అనేది ప్లే చేసి చూపిస్తాను చూడండి. మీకు వాళ్ళకి మీకు ఏం డిఫరెన్స్ ఉంటుందో నేను చెప్తాను. కొంచెం నెట్ స్లోగా ఉంది, మీరు ఏమనుకోద్దు ఫ్రెండ్స్. హలో ఫ్రెండ్స్, ఐఎమ్ రాజేష్. ఫ్రెండ్స్, మీరు ఇంకా మన యూట్యూబ్ ఛానల్ని నేను ఇక్కడ నా ఈ వీడియో యొక్క వాయిస్ని మ్యూట్ చేశాను. మీరు ఇక్కడ చూడవచ్చు నేను మూవ్ చేస్తున్నాను ఆ వీడియో అనేది. మీరు ఇక్కడ చూడవచ్చు సెకండ్ ఇయర్ ఇంటర్మీడియట్ అకౌంట్స్ ఇక్కడ బిల్స్ ఆఫ్ ఎక్స్చేంజ్ జనరల్ బిల్ అని ఉంది కదా. ఇక్కడ ఏంటంటే జస్ట్ మనకి ఇక్కడ ఏంటంటే ఇంటర్మీడియట్ అని ఉంది. నేను మీకు పీడిఎఫ్స్లో డిగ్రీ సెకండ్ సెమిస్టర్ అనే ఉంటుంది ఫ్రెండ్స్. ఇక్కడ చూడవచ్చు డిగ్రీ సెకండ్ సెమిస్టర్
అకౌంట్స్ 10 మార్క్స్ ప్రాబ్లం, బిల్ సెక్షన్, జనరల్ బిల్, ఓకేనా? సేమ్ ఇక్కడ మీరు ఈ వీడియోలో చూస్తుంది ఏ ప్రాబ్లం అయితే ఉందో అదే ప్రాబ్లం నేను మీకు డౌన్లోడ్ చేసుకోవడానికి ఈ వీడియో కింద డిస్క్రిప్షన్లో లింక్ కూడా ప్రొవైడ్ చేస్తాను, ఓకేనా? ఈ విధంగా మనకి మొత్తం 14 ప్రాబ్లమ్స్ 15 వీడియోస్ యొక్క పీడిఎఫ్స్ లింక్ అనేది నేను డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, మీరు అక్కడ నుంచి చూడొచ్చు ఫ్రెండ్స్. మీకు ఎటువంటి డౌట్స్ ఉన్నా కానీ నాకు కామెంట్ చేయండి, నేను కంపల్సరీగా రిప్లై ఇస్తాను, ఓకేనా ఫ్రెండ్స్? ఎనీవేస్ నౌ లెట్స్ స్టార్ట్ అవర్ వీడియో. ఫస్ట్ క్లాస్ వచ్చేసరికి ఎంట్రీ సంబంధించినవి, నెక్స్ట్ సెకండ్ క్లాస్ వచ్చేసరికి హానర్డ్ బిల్ అనమాట, జనరల్ బిల్కి సంబంధించిన హానర్డ్ అయినప్పుడు మన ప్రాబ్లం. నెక్స్ట్ థర్డ్ క్లాస్ వచ్చేసరికి డిజానర్డ్, నెక్స్ట్ డిస్కౌంటెడ్ బిల్. ఫోర్త్ క్లాస్ వచ్చేసరికి హానర్డ్. ఈరోజు మనం ఫిఫ్త్ క్లాస్లో వచ్చేసరికి మనం ఏం నేర్చుకుందాం అంటే డిస్కౌంటెడ్ బిల్ ఇచ్చినప్పుడు మనం బిల్ అనేది డిజానర్డ్ అయినప్పుడు మనకి డ్రావర్ బుక్లో, డ్రాయింగ్ బుక్లో అకౌంట్స్ అనేవి, సారీ ఎంట్రీస్ అనేవి ఏ విధంగా వస్తాయో ఈరోజు నేను చెప్తాను ఫ్రెండ్స్, ఓకేనా? అండ్ ఈ 20 మార్క్స్ సంబంధించిన ప్రాబ్లమ్స్ కూడా నేను ఎక్స్ప్లెయిన్ చేశాను. మొత్తం ఈ ప్రెజెంట్ ఇప్పుడు మనకి 7 ప్రాబ్లమ్స్ ఉన్నాయి ఫ్రెండ్స్, 7 ప్రాబ్లమ్స్ ఎక్స్ప్లెయిన్ చేశాను 20 మార్క్స్ సంబంధించినవి, ఓకేనా? నేను మళ్ళీ ఎక్స్ట్రా 3 ప్రాబ్లమ్స్ కూడా ఎక్స్ప్లెయిన్ చేస్తాను. ఎప్పుడు ఎక్స్ప్లెయిన్ చేస్తానంటే కంప్లీట్గా ఈ 10 మార్క్స్ సంబంధించిన కన్సైన్మెంట్ సంబంధించిన క్లాసెస్ అయిపోయినప్పుడు ఈ 20 మార్క్స్ సంబంధించిన ఎక్స్ట్రా 3 ప్రాబ్లమ్స్ కూడా ఎక్స్ప్లెయిన్ చేస్తాను, ఓకేనా? ఈరోజు మాత్రం మన యొక్క యూట్యూబ్ ఛానల్లో డిస్కౌంటెడ్ బిల్కి సంబంధించిన డిజానర్డ్ బిల్ ఇచ్చినప్పుడు మనం ఏ విధంగా ప్రాబ్లం అనేది చేయాలో చెప్దాం అనుకుంటున్నాను, ఓకేనా? చూడండి ఫ్రెండ్స్, ముందుగా మనకి ప్రాబ్లం వచ్చేసరికి ఏ విధంగా ఇచ్చాడో చూద్దాం. ఆన్ 1st August 2014 చరణ్ సోల్డ్ గూడ్స్ టు సుమంత్, ఓకేనా? ఆన్ క్రెడిట్, ఓకేనా? చరణ్ అనే అతను ఏం చేశాడంటే సుమంత్కి గూడ్స్ అనేవి అమ్మాడు. ఎంత? 5400 రూపాయల వాల్యూ గల గూడ్స్ అనేవి సుమంత్కి అమ్మాడు, ఓకేనా? ఆన్ క్రెడిట్ అమ్మాడు. ఫర్ దాట్ హీ రోట్ 4 మంత్స్ బిల్ ఆన్ హిమ్, అంటే యాక్సెప్టెడ్ ఇట్, ఓకేనా? చరణ్ అనే అతను ఏం చేశాడంటే 4 మంత్స్ బిల్ అనేది రాశాడు, ఓకేనా? సుమంత్ అనే అతను దాన్ని, ఆ బిల్లుని యాక్సెప్ట్ చేశాడు. చరణ్, దిస్ బిల్ వాజ్ డిస్కౌంటెడ్ ఇట్ 10% ఆన్ డ్యూ డేట్ ద బిల్ వాజ్ డిజానర్డ్, ఓకేనా? బిల్ అనేది డిజానర్డ్ అయిందనమాట. మీకు ఇక్కడ డౌట్ రావచ్చు డిజానర్డ్ అంటే ఏంటి అని, ఓకేనా ఫ్రెండ్స్? చూడండి, నేను ప్రతి ఒక్క ప్రాబ్లంలో చెప్తానే ఉన్నాను. హానర్డ్ అంటే ఏంటంటే హానర్డ్ అంటే మీనింగ్ ఏంటంటే డ్రాయీ డ్రావర్కి మనీ ఇచ్చాడు అని అర్థం అనమాట. ఇన్ కేస్ డిజానర్డ్ అని వస్తే డ్రాయీ డ్రావర్కి మనీ అనేది ఇవ్వలేకపోయాడు అని అర్థం అనమాట, ఓకేనా? ఇక్కడ వచ్చేసరికి చూడండి, డిజానర్డ్ అంటే సుమంత్ అనే అతను చరణ్కి మనీ ఎంత 5400 రూపాయలు ఇవ్వలేకపోయాడు, ఓకేనా? మీరు ఇక్కడ క్లియర్గా చెప్తాను చూడండి. 1st August ఏంటంటే ఇచ్చాడు అనమాట, ఓకేనా? ఎంత 5400 ఇచ్చాడు, 4 మంత్స్ టైం ఇచ్చాడు, ఓకేనా? 4 మంత్స్ అంటే మీరు క్యాలిక్యులేట్ చేసుకుంటే మనకి ఎప్పుడు వస్తుంది కంప్లీట్గా, ఆగస్టు మొత్తం, నెక్స్ట్ సెప్టెంబర్ మొత్తం, అక్టోబర్ మొత్తం, నెక్స్ట్ నవంబర్ మొత్తం. నెక్స్ట్ అతను ఏం చేయాలంటే డిసెంబర్న 4 అంటే ఆగస్ట్ నుంచి 4 మంత్స్ టైం ఇచ్చాడు. ఆ 4 మంత్స్ మనం తీసేస్తే మనకి ఎప్పుడు డిసెంబర్ 1st కల్లా చరణ్కి సుమంత్ అనే అతను డబ్బులు ఇవ్వాలి, ఎంత 5400 ఇవ్వాలి. కానీ ఏంటంటే ఇవ్వలేకపోయాడు సుమంత్ అనే అతను చరణ్కి మనీ ఇవ్వలేకపోయాడు కాబట్టి ఈ డిస్కౌంటెడ్ బిల్ అనేది డిజానర్డ్ అయింది. ఇన్ కేస్ సుమంత్ అనే అతను చరణ్కి 5400 రూపాయలు ఇచ్చుంటే ఈ బిల్ అనేది హానర్డ్ అయింది, ఓకేనా? ఇప్పుడు ఇవ్వలేకపోయాడు కాబట్టి ఈ బిల్ అనేది, డిస్కౌంటెడ్ బిల్ అనేది డిజానర్డ్ అయింది, ఓకేనా? ఇప్పుడు మనం డ్రావర్ బుక్లో అండ్ డ్రాయింగ్ బుక్లో మన ఎంట్రీస్ అనేవి ఏ విధంగా రాయాలో ఇప్పుడు నేను చెప్తాను, మీకు డౌట్ రావచ్చు. డ్రావర్ అంటే ఎవరు, డ్రాయింగ్ అంటే ఎవరు, మీకు డౌట్ రావచ్చు. చూడండి, మీకు చూడండి, ఆ డౌట్ లేకుండా నేను క్లియర్గా చెప్తాను. డ్రావర్ అంటే ఇచ్చేవాడు, ఓకేనా? డ్రాయి అంటే తీసుకునేవాడు అనమాట, ఓకేనా? ఇప్పుడు చూడండి, చరణ్ అనే అతను ఏమిస్తున్నాడు, గూడ్స్ ఇస్తున్నాడు. ఎవరికి ఇస్తున్నాడు, సుమంత్కి. అంటే ఇప్పుడు సుమంత్ ఏం చేస్తున్నాడు, తీసుకుంటున్నాడు. సుమంత్ తీసుకుంటున్నాడు కాబట్టి డ్రాయి అయ్యాడు, ఓకేనా? చరణ్ ఇస్తున్నాడు కాబట్టి డ్రావర్ అయ్యాడు, ఓకేనా? అందుకనే నేను ఇచ్చే వాళ్ళని మనం ఏమంటాం అంటే డ్రావర్ అని అంటాం. డ్రాయి అంటే తీసుకునే వాళ్ళు అని అర్థం అనమాట, ఓకేనా?
సో అందుకని ఇప్పుడు మనం ఈ ప్రాబ్లంలో చరణ్ వచ్చేసరికి డ్రావర్ అనమాట, సుమంత్ వచ్చేసరికి డ్రాయి అనమాట. ఓకేనా, ఇప్పుడు మనం ఈ డ్రావర్ బుక్లో నెక్స్ట్ డ్రాయి బుక్లో ఎంట్రీస్ అనేవి ఏ విధంగా చేయాలో నేను చెప్తాను. ఓకేనా, చూడండి. ఫస్ట్ ఈ డిస్కౌంటెడ్ బిల్ సంబంధించిన ఎంట్రీస్ వచ్చేసరికి ఏమొస్తాయో చూడండి. ఫస్ట్ ఎంట్రీ వచ్చేసరికి వెన్ గూడ్స్ సోల్డ్ టు డ్రాయి, మన డ్రాయికి గూడ్స్ అమ్మినప్పుడు ఎంట్రీ వచ్చేసరికి ఏమొస్తుంది, డ్రాయి అకౌంట్ డెటర్ టు సేల్స్ అకౌంట్ అని వస్తుంది అనమాట. ఓకేనా, నేను అదే రాశాను చూడండి, డ్రాయి అకౌంట్ డెటర్ టు సేల్స్ అకౌంట్. ఇక్కడ మనకి ఈ ప్రాబ్లంలో డ్రాయి అంటే ఎవరు, సుమంత్ కదా. సో అందుకని నేను సుమంత్ అకౌంట్ డెటర్ టు సేల్స్ అకౌంట్ అని రాశాను. నేరేషన్ వచ్చేసరికి బీయింగ్ సోల్డ్ గూడ్స్ టు సుమంత్. ఓకేనా, నెక్స్ట్ అమౌంట్ అంతా 5,400 కాబట్టి డెబిట్ ప్లేస్లో 5,400 రాశాను, నెక్స్ట్ క్రెడిట్ ప్లేస్లో 5,400 రాశాను. ఓకేనా, ఇదంతా ఎప్పుడు జరిగింది, ఆగస్ట్ 1, 2014 కదా. సో అందుకని నేను ఆ డేట్ అనేది ఎంటర్ చేశాను అనమాట. ఓకేనా, నెక్స్ట్ సెకండ్ ఎంట్రీ, సెకండ్ ఎంట్రీ వచ్చేసరికి ఏ విధంగా వస్తుందంటే చూడండి, డిస్కౌంటెడ్ బిల్లో సెకండ్ ఎంట్రీ వచ్చేసరికి వెన్ బిల్ రిసీవ్డ్ ఫ్రమ్ డ్రాయి, డ్రాయి నుంచి మనం బిల్ రిసీవ్ చేసుకున్నప్పుడు మనకి ఎంట్రీ వచ్చేసరికి ఏమొస్తుందంటే బిల్స్ రిసీవబుల్ అకౌంట్ డెటర్ టు డ్రాయి అకౌంట్ అని వస్తుంది. ఓకేనా, అదే నేను రాశాను చూడండి, బిల్స్ రిసీవబుల్ అకౌంట్ డెటర్ టు డ్రాయి. ఈ ప్రాబ్లంలో మనకి డ్రాయి ఎవరు, సుమంతే కదా. సో అందుకని నేను సుమంత్ అకౌంట్ అని రాశాను. బీయింగ్ ద బిల్ డ్రాన్, ఓకేనా, అమౌంట్ వచ్చేసరికి 5,400 డెబిట్లో రాశాను, నెక్స్ట్ క్రెడిట్లో రాశాను. ఓకేనా ఫ్రెండ్స్, ఇక్కడ గుర్తుపెట్టుకోండి, మీరు డ్రావర్ డ్రాయ్ అనేవి మీరు కంపల్సరీ మీరు ఎంట్రీస్ రాసేటప్పుడు మనకి ప్రాబ్లంలో ఏ నేమ్స్ అయితే ఇచ్చారో ఆ నేమ్సే ఎంటర్ చేయాలి. మీరు ఏం రాయకుండా జస్ట్ డ్రావర్ డ్రాయ్ అని ఎంటర్ చేస్తే మీకు ప్రాబ్లంకి ఫుల్ మార్క్స్ వేయరనమాట. ఓకేనా, మీరు కంపల్సరీగా ఇక్కడ ఏమేమి నేమ్స్ ఇచ్చారో, చరణ్ ఇస్తే చరణ్, లేకపోతే సుమంత్ వస్తే సుమంత్, మీరు కంపల్సరీగా డ్రావర్ అయితే డ్రావర్, డ్రాయ్ అయితే డ్రాయ్, కంపల్సరీగా మనకి ప్రాబ్లంలో ఇచ్చిన నేమ్సే ఎంటర్ చేయాలన్నమాట. ఓకేనా, నేను అందుకని ఈ డ్రావర్ ఇక్కడ ఈ డ్రాయి ప్లేస్లో సుమంత్ కదా మనకి ప్రాబ్లంలో, సో అందుకని నేను సుమంత్ రాశాను. నెక్స్ట్ ఇక్కడ కూడా సుమంత్ కాబట్టి నేను సుమంత్ పేరే రాశాను. ఓకేనా, సుమంత్ మీరు కంపల్సరీగా ఏ నేమ్స్ ఇస్తారో ఆ నేమ్స్ పర్టికులర్గా రాయాలన్నమాట. ఓకేనా, అప్పుడే మనకి ఫుల్ మార్క్స్ పడతాయి. ఓకేనా, ఈ విధంగా మనకి 2 entries కంప్లీట్ అయిపోయాయి. నెక్స్ట్ థర్డ్ ఎంట్రీ, థర్డ్ ఎంట్రీ వచ్చేసరికి చూడండి, బిల్ వాస్ డిస్కౌంటెడ్ ఎట్ బ్యాంక్, బ్యాంక్ దగ్గర డిస్కౌంట్ అయితే మనకి ఎంట్రీ వచ్చేసరికి ఏమొస్తుందంటే బ్యాంక్ అకౌంట్ డెటార్ డిస్కౌంట్ అకౌంట్ డెటార్ టు బిల్స్ రిసీవబుల్ అకౌంట్ అని వస్తుంది అనమాట. చూడండి, అదే నేను రాశాను, బ్యాంక్ అకౌంట్ డెటార్ డిస్కౌంటెడ్ అకౌంట్ డెటార్ టు బిల్స్ రిసీవబుల్ అకౌంట్. ఓకేనా, నేరేషన్ వచ్చేసరికి బీయింగ్ ద బిల్ డిస్కౌంటెడ్ విత్ ఏ బ్యాంక్, బ్యాంక్ ద్వారా డిస్కౌంట్ జరిగింది. ఓకేనా, ఇప్పుడు చూడండి ఈ అమౌంట్ అనేది మనకి ఎంత ఇచ్చాడు, పర్సంటేజ్ 10% ఇచ్చాడు. ఓకేనా, చూడండి, ఇప్పుడు నేను క్యాలిక్యులేట్ చేసి చూపిస్తాను. మనకి అసలు ఈ ఒరిజినల్గా అమౌంట్ ఎంత, 5,400. ఓకేనా, దీంట్లో మనకి 10% ఇంటూ 10/100 చేస్తే మనకి ఎంత వచ్చింది, 540 రూపాయలు వచ్చింది. ఈ 540 రూపాయలు ఏంటంటే డిస్కౌంట్ అనమాట. ఇప్పుడు ఈ 540 రూపాయలు అనేది డిస్కౌంట్ ప్లేస్లో రాయాలి. ఓకేనా, 540 రూపాయలు. ఓకేనా, ఇప్పుడు ఈ బ్యాంక్, బ్యాంక్ అకౌంట్కి సంబంధించిన అమౌంట్ 4,860 రూపాయలు. అది ఏ విధంగా వచ్చిందంటే, ఏం లేదు ఫ్రెండ్స్, జస్ట్ 5,400 - 540 చేస్తే మనకి బ్యాంక్ వస్తుంది అనమాట. ఓకేనా, ఎంత వచ్చింది మనకి, 4,860 రూపాయలు వచ్చింది కదా. సో నేను అదే అమౌంట్ అనేవి ఎంటర్ చేశాను అనమాట. ఓకేనా, ఫస్ట్ ఆఫ్ ఆల్ మనం ఏం చేయాలి, ఫస్ట్ డిస్కౌంట్ చేసిన అమౌంట్ అనేవి ఎంటర్ చేయాలి, తర్వాత ఒరిజినల్ అమౌంట్లోంచి డిస్కౌంట్ తీసేస్తే మనకి వచ్చే అమౌంట్ మనం బ్యాంక్ అకౌంట్కి సంబంధించిన అమౌంట్లో ఎంటర్ చేయాలి. ఎంత, 4,860 రూపాయలు ఎంటర్ చేసాం. ఓకేనా, నెక్స్ట్ 2 bills రిసీవబుల్ అమౌంట్లో టోటల్ అమౌంట్ ఎంత ఉంది, 5,400 ఉంది కదా. సో అదే అమౌంట్ అనేవి ఎంటర్ చేసాం. నేరేషన్ వచ్చేసరికి బీయింగ్ ద బిల్ డిస్కౌంటెడ్ విత్ ఏ బ్యాంక్, ఓకేనా, బ్యాంక్ ద్వారా డిస్కౌంట్ జరిగింది. ఓకేనా, ఈ విధంగా మనకి 3 entries కంప్లీట్ అయిపోయినాయి. నెక్స్ట్ ఫోర్త్ ఎంట్రీ వచ్చేసరికి చూడండి, మన ఈ ప్రాబ్లం అనేది ఏంది, డిజానర్డ్కి సంబంధించిన కదా. సో ఆ డిజానర్డ్కి సంబంధించిన ఎంట్రీ అనేది ఏముంది, వెన్ బిల్ వాస్ డిజానర్డ్. ఓకేనా, డిస్కౌంటెడ్ బిల్కి సంబంధించిన ప్రాబ్లంలో బిల్ అనేది డిజానర్డ్ అయితే మనకి ఎంట్రీ వచ్చేసరికి ఏమొస్తుంది, డ్రాయి అకౌంట్ డెటార్ టు బ్యాంక్ అకౌంట్ వస్తుంది. ఓకేనా, నేను అదే రాశాను చూడండి, డ్రాయి అంటే వారు సుమంతే కదా. సో అందుకని సుమంత్ అకౌంట్ డెటార్ టు బ్యాంక్ అకౌంట్ అని రాశాను.
బీయింగ్ ద బిల్ వాజ్ డిజానర్డ్ ఓకేనా, బిల్ అనేది డిజానర్డ్ అయింది కాబట్టి నేను అందుకని ఈ విధంగా ఎంట్రీ రాశాను అనమాట. సుమంత్ అకౌంట్ డేటా టు బ్యాంక్ అకౌంట్ అని రాశాను. అమౌంట్ వచ్చేసరికి 5400, 5400 ఓకేనా. ఇక్కడ మీరు ఇక్కడ డేట్ అనేవి ఇది ఏ విధంగా వేసానంటే నేను చెప్తాను చూడండి. పవన్ అనే చరణ్ అనే అతను సుమంత్కి 4 నెలలు టైం ఇచ్చాడు ఓకేనా. ఇక్కడ ఏంది, ఇక్కడ ఆగస్ట్ కదా, ఆగస్ట్ మొత్తం, సెప్టెంబర్ మొత్తం, అక్టోబర్, నవంబర్ ఓకేనా, 4 మంత్స్ టైం ఇచ్చాడు. ఈ 5400 రూపాయలు నువ్వు 4 నెలల తర్వాత ఇవ్వమన్నాడు ఓకేనా. 4 నెల ఆగస్ట్ 1న చరణ్ సుమంత్తో ఏమంటున్నా అంటే ఈ 5400 రూపాయలు నాకు 4 నెలల తర్వాత ఇవ్వు అని అంటున్నాడు ఓకేనా. సరే అని యాక్సెప్ట్ చేశాడు అనమాట ఓకేనా. యాక్సెప్ట్ చేసి ఈ 4 నెలల తర్వాత అంటే చూడండి, ఆగస్ట్ కంప్లీట్, నెక్స్ట్ సెప్టెంబర్ కంప్లీట్, నెక్స్ట్ అక్టోబర్ నవంబర్ ఓకేనా. ఈ 4 నెలల తర్వాత మనకి డేట్ అనేది ఏంటి, డిసెంబరే కదా. సో డిసెంబర్ అంటే మీకు డౌట్ రావచ్చు, మీరు ఆగస్ట్ 3 డేస్ ఎందుకు యాడ్ చేసావు బ్రదర్ అని మీకు డౌట్ రావచ్చు ఓకేనా. ఆగస్ట్ 1 నుంచి 4 మంత్స్ అంటే డిసెంబర్ 1 కదా నువ్వు ఎంటర్ చేయాల్సింది డేటు. ఇక్కడ నువ్వు 4th డేట్ ఎందుకు ఎంటర్ చేశావు మీకు డౌట్ రావచ్చు. ఎప్పుడైనా సరే మీరు గుర్తుపెట్టుకోండి ఫ్రెండ్స్, మనకి ఇచ్చిన టైం తర్వాత డ్రావర్ అని అతను ట్రాయ్కి 3 ఎక్స్ట్రాగా డేస్ ఇస్తాడనమాట. ఆ ఇచ్చిన 3 డేస్ని మనం ఏమంటామంటే డేస్ ఆఫ్ గ్రేస్ అంటాం అనమాట. ఈ 3 డేస్ని మనం డేస్ ఆఫ్ గ్రేస్ అని అంటాం కదా. ఈ డేస్ ఆఫ్ గ్రేస్ అనేది 2 మార్క్స్లో చాలా చాలా ఇంపార్టెంట్ క్వశ్చన్ అనమాట ఓకేనా. ఓకేనా, అందుకని నేను 3 డేస్ ఎక్స్ట్రా ఇచ్చాను అనమాట ఓకేనా. 3 డేస్ ఎక్స్ట్రాగా డేట్ అనేది ఎంటర్ చేశాను. ఆ విధంగా మనకి ఈ ఆగస్ట్ నుంచి 4 మంత్స్ అంటే డేట్ వచ్చేసరికి మనకి డిసెంబర్ వస్తుంది ఓకేనా. మనకి ఇచ్చిన ఇచ్చిన డేట్కి మనం 3 డేస్ ఎక్స్ట్రా ఇవ్వాలి ఓకేనా. ఆ విధంగా మనకి డిసెంబర్ 4th 2014 డేట్ వచ్చింది ఓకేనా. ఆ రోజున మన ఏం జరిగింది, డిజానర్డ్ అయింది కాబట్టి సుమంత్ అకౌంట్ డేటార్ టు బ్యాంక్ అకౌంట్ అని రాశాం ఓకేనా. అమౌంట్ వచ్చేసరికి 5400 ఉంది. సో ఇక్కడ క్రెడిట్ ప్లేస్ కూడా 5400 రాశాం. ఈ విధంగా మనం ఏం చేయాలంటే డ్రావర్ బుక్లో ఎంట్రీస్ అనేవి రాయాలి ఓకేనా. నెక్స్ట్ డ్రా ఈ బుక్లో మన ఎంట్రీస్ అనేవి ఏ విధంగా చేయాలో చూద్దాం ఓకేనా. చూడండి ఈ డ్రాయింగ్కి సంబంధించిన ఎంట్రీస్ వచ్చేసరికి ఏమొస్తాయంటే, వెన్ గూడ్స్ ఆర్ పర్చేజ్డ్ ఫ్రమ్ డ్రావర్, డ్రావర్ నుంచి మనం గూడ్స్ అనేవి పర్చేజ్ చేసినప్పుడు మనకి ఎంట్రీ వచ్చేసరికి ఏమొస్తుంది అంటే పర్చేజెస్ అకౌంట్ డేటార్ టు డ్రావర్ అకౌంట్ అని వస్తుంది ఓకేనా. నేను అదే రాశాను చూడండి, పర్చేజెస్ అకౌంట్ డేటార్ టు డ్రావర్. మనకి ఈ ప్రాబ్లంలో డ్రావర్ అంటే ఎవరు, చరణే కదా. సో అందుకని చరణ్ అకౌంట్ అని రాశాను. బీయింగ్ గూడ్స్ పర్చేజ్డ్ ఫ్రమ్ చరణ్, చరణ్ నుంచి మనం గూడ్స్ పర్చేజ్ చేసాం కాబట్టి బీయింగ్ గూడ్స్ పర్చేజ్ ఫ్రమ్ చరణ్ అని రాశాను. అమౌంట్ ఎంత, 5400 డెబిట్లో రాశాను. నెక్స్ట్ క్రెడిట్లో 5400 అమౌంట్ అనేవి రాశాను ఓకేనా. ఈ విధంగా మనకు ఫస్ట్ ఎంట్రీ కంప్లీట్ అయిపోయింది. నెక్స్ట్ సెకండ్ ఎంట్రీ వచ్చేసరికి చూడండి, దెన్ బిల్ వాజ్ యాక్సెప్టెడ్. బిల్ అనేది యాక్సెప్ట్ చేసినప్పుడు మనకి ఎంట్రీ వచ్చేసరికి ఏమొస్తుందంటే డ్రావర్ అకౌంట్ డేటా టు బిల్స్ పేబుల్ అకౌంట్ అని వస్తుంది ఓకేనా. నేను అదే రాశాను చూడండి, మనకి ప్రాబ్లంలో డ్రావర్ ఎవరు, చరణే కదా. సో అందుకని నేను చరణ్ అకౌంట్ డేటా టు బిల్స్ పేయబుల్ అకౌంట్ అని రాశాను ఓకేనా. నేరేషన్ వచ్చేసరికి ద బిల్ వాజ్ యాక్సెప్టెడ్ ఓకేనా, బిల్ అనేది యాక్సెప్ట్ చేశాడు కాబట్టి చరణ్ అకౌంట్ డేటా టు బిల్స్ పేయబుల్ అకౌంట్ అని రాశాను. అమౌంట్ వచ్చేసరికి డెబిట్లో 5400, నెక్స్ట్ క్రెడిట్లో 5400 ఓకే. ఈ విధంగా మనకి 2 ఎంట్రీస్ కంప్లీట్ అయిపోయి. నెక్స్ట్ థర్డ్ ఎంట్రీ వచ్చేసరికి చూడండి, మనం చేసింది ఏంది, ఇది ఈ బిల్ వచ్చేసరికి డిజానర్డ్ కదా. సో అందుకని మనం జస్ట్ డిజానర్డ్ది చూస్తే సరిపోద్ది అనమాట ఓకేనా. చూడండి డిజానర్డ్ వచ్చేసరికి చూడండి, వెన్ బిల్ వాజ్ డిజానర్డ్ అయినప్పుడు మనకి ఎంట్రీ వచ్చేసరికి వస్తుంది బిల్స్ పేయబుల్ అకౌంట్ డేటార్ టు డ్రావర్ అకౌంట్ అని వస్తుంది అనమాట. అని అదే రాశాను చూడండి, బిల్స్ పేయబుల్ అకౌంట్ డేటార్ టు డ్రావర్, డ్రావర్ అంటే ఎవరు, చరణే కదా. సో అందుకని చరణ్ రాశాను అనమాట. బీయింగ్ బిల్ వాజ్ డిజానర్డ్ ఆన్ డ్యూ డేట్ ఓకేనా, ఇక్కడ మిస్టేక్ పడింది, సారీ ఫ్రెండ్స్. ఇక్కడ డ్యూ మీనింగ్ ఏంటంటే డియూఈ అనమాట, బై మిస్టేక్ ఇలా రాశాను, సారీ ఫర్ దట్ ఓకేనా. బీయింగ్ బిల్ వాజ్ డిజానర్డ్ ఆన్ డ్యూ డేట్, అమౌంట్ వచ్చేసరికి ఎంత, 5400, ఇక్కడ 5400. ఇక్కడ చూడవచ్చు మీ డేట్ అనేది హార్డ్ ఇక్కడ డ్యూ డేట్ వేయాలన్నమాట ఓకేనా, 4th డిసెంబర్ 2014 ఓకేనా. ఆ డేట్ అనేది మీరు కన్ఫ్యూజ్ అవ్వద్దు, క్లియర్గా అర్థం చేసుకుని వేయండి ఓకేనా ఫ్రెండ్స్. ఈ విధంగా మనకి డిజానర్డ్ అయినప్పుడు
డ్రా ఈ బుక్లో ఈ ఎంట్రీ వస్తుంది అనమాట. ఇక్కడ ఫ్రెండ్స్ ఈ విధంగా మనం డ్రావర్ అండ్ డ్రా ఈ బుక్లో ఎంట్రీస్ అనేవి ఎంటర్ చేయాలన్నమాట. మీకు ఎటువంటి డౌట్స్ ఉన్నా కానీ కామెంట్ చేయండి, నేను కంపల్సరీగా రిప్లై ఇస్తాను. ఓకేనా ఫ్రెండ్స్, నేను మళ్ళీ మళ్ళీ చెప్తున్నాను చూడండి, ఇన్ కేస్ మీరు ఇప్పటిదాకా కూడా ఈ ఎంట్రీ సంబంధించిన వీడియో మీరు చూడకపోతే చూడండి, ఈ వీడియో చూసిన తర్వాతే మీకు క్లియర్గా ప్రాబ్లమ్స్ అనేవి అర్థమైంది. నేను ఎందుకని ఇంత పర్టికులర్ చెప్తున్నా అంటే, ఈ ఎంట్రీస్ అనేవి నేర్చుకున్న తర్వాతే మీరు ప్రాబ్లమ్స్ నేర్చుకోండి. ఈ ఎంట్రీస్ అనేవి మీకు ఏమి రాక అర్థం కాక మీరు చూసారంటే ప్రాబ్లమ్స్ యొక్క వీడియోస్ మీకు ఏం అర్థం కాదు. సో అందుకని నేను ఏం చేస్తున్నా అంటే, పర్టికులర్గా ఈ వీడియో చూసిన తర్వాత మీరు ఏ ప్రాబ్లం అయినా చూడండి. ఓకేనా ఓకేనా ఫ్రెండ్స్, ఎనీవేస్ మీకు ఈ ఫోర్త్ ప్రాబ్లంలో మీకు ఎటువంటి డౌట్స్ ఉన్నా కానీ కామెంట్ చేయండి, నేను కంపల్సరీగా రిప్లై ఇస్తాను. ఈ పీడిఎఫ్ని మీరు డౌన్లోడ్ చేసుకోవడానికి మీకు కింద ఈ వీడియో కింద డిస్క్రిప్షన్లో నేను లింక్ అనేది ప్రొవైడ్ చేస్తాను, మీరు అక్కడ నుంచి డౌన్లోడ్ చేసుకోండి ఫ్రెండ్స్. ఓకేనా, ఎనీవేస్ థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ డూ సబ్స్క్రైబ్ అవర్ యూట్యూబ్ ఛానల్ చేపూరి రాజేష్.